너 죽을 때까지 난 몰라 죽여본 적은 있고 가면 죽여버릴 거야 갓세 말해봐 네가 남들이랑 다른 사람인 걸 잠깐 까먹었어 웃지마 재수 없어 함부로 잡지 말지 용기 난 몽량이 좋더라 질 때 모가지가 한 방에만 떨어지는 게 화끈해서 예뻐 아니 비유를 해도 꼭 비유가 너무 꼭 같지 나 네 거 아니야 안 믿어 예쁘네 문강태 내추라 니가 뭔데 날 붙잡아 지킬 거야 너랑은 약속이니까 너랑은 약속이니까